ขอบพระคุณเสียงปรบมือรอยยิ้มทุกๆกำลังแรงใจค่ะ แอน อรดี สวัสดีค่ะ ตอนนี้เหรอคะ โอเค ขอบพระคุณพี่น้องภูเวียง ขอบคุณพี่น้องใกล้เคียงที่มาให้กำลังแรงใจค่ะ แอน อรดี ลูกหลานพี่น้องเมืองขอนแก่นค่ะ เป็นคนอำเภอซำสูง อยู่ซำสูง แต่ว่าก็เป็นขอนแก่นคือกันกับพี่น้อง ลูกหลานเมืองขอนแก่นค่ะ ฝากต้อนพี่น้องนำแน่กันแล้วกันนะคะ มื้อนี้กับงานเทศกาลท่องเที่ยวงานงิ้วอำเภอภูเวียง ประจำปี 2566 ค่ะ ขอบคุณหลายๆที่ให้โอกาสกับทีมงานแอน อรดี แล้วก็อรดีแบนด์ด้วยนะคะ วันนี้กราบขอบพระคุณสำหรับทางคณะผู้จัดนะคะ ทางท่านนายก แล้วก็รวมไปถึงผู้มีส่วนเกี่ยวข้องในวันนี้ทุกๆท่านเลย แล้วก็รวมไปถึงเฮียเบิ้ม แล้วก็บิ๊กปอมโปรโมชั่นด้วยนะคะ อีแม่มาปูสาดคือจังสิมาฟังลำแท้ เออ ข่อยท่วงไปเทื่อนึงละเด้นี่ ทั้งหน้ามีฮอดผ้าห่มแหม แม่จ๋า มื้อนี้ลำบ่ได้ดอกว่ามีพระเอก อันนี้กุมารเด้นี่แม่ เป็นกุมารครับ จ้า ลูกชายจ้า โอ้ บ่เอามานำ โอ้ พุ้นเขาอยู่ยโสพุ้น สิไปถามหาเขาหยัง มีแต่ข่อยสิได้ไปหาเขาเด้เดี๋ยวนี้ เออ แล้วนี่บ่ จะแม่นบ่ฮู้จักว่าเฮาเล่นแล้วจักโมง เฮาเล่นอยู่นี่ฮอดเที่ยงคืน บอกว่ามาเลย มาถึงกี่โมงก็มา ว่าซั่น โอ้ย สิบ่ซอดแจ้งพุ้นติ ที่แรกก็ว่าบ่ให้ไปเด้ เออ บัดนี้ก็ เสียใจละ จังซี่ละมักเขาก็จังซี่ละก็ยอม เอาตัวน้องมักเขาแม่ ขอบคุณค่ะ ขอบพระคุณมาลัย ขอบคุณหลายๆเด้อแม่เด้อ มันนี่สุกมาจ้านี่ สีเขียวๆ ไปโบ่งเอาแล้วว่า ขอบคุณหลายๆค่ะ มื้อนี้แอน อรดี มาพร้อมกับทีมงานค่ะ อรดีแบนด์ เย้ อาจารย์นักดนตรีสุดหล่อนะคะ ที่สำคัญโสดทุกคนนะคะคุณแม่ เออ นี่ล่ะประมาณ นี่ล่ะอยู่ประมาณ 10 กว่าฮอด 20 นี่ล่ะ 25 โอ้ โอเค เออ ม่านเล่าเอาเงินใหม่ เออ จังสี่ได้เด้ สุดยอดที่แล้วเลย เอาเด้อ เบิดขึ้นนะคืนนี้ ค่ะ นักร้องชายของเราวันนี้น้องเวฟ นวพลค่ะ สวัสดีครับ ไว้เป็นลูกเป็นหลานพี่น้องภูเวียงนำแน่กันละกันนะคะ น้องมาจากอำเภอลำปลายมาส จังหวัดบุรีรัมย์ มาอยู่นำแอน อรดีได้ 2 ปีแล้ว จ้า แต่ว่าบ่คันมีเมียดอก บ่ให้มี เนาะ 18 19 หนึ่งสิมามีอีหยัง มันยาก บ่ฮู้จักติ ตอนแรกถามไปเพิ่นว่าเพิ่นอยากได้มาเป็นลูกเขยภูเวียงนี่แหละครับ แม่นติแม่ ป๊าด ผู้ใดมีลูกสาวแน่ เบิ่งดีๆเด้อเวฟเด้อ แม่เฒ่าทางนี้มาเป็นตา จ้า บ่ได้เลือกดอกครับผม แต่ว่ามีหน้าติดอันหนทางนี่เอาเลยครับผม นะบอกไป ตอนนี้เดี๋ยวทาง พร้อมหรือยังคะ กำลังมา อ๋อ เดี๋ยวทางคณะท่านนายกแล้วก็ทางท่านผู้ใหญ่เดี๋ยวจะขึ้นมาบนเวทีสักแป๊บหนึ่งมาร่วมถ่ายรูปนะคะ ก่อนที่เราจะสนุกสนานกันต่อนะคะ ป๊าด บ่ได้มีโอกาสมาจักเทื่องานงิ้วภูเวียง นี่ถือว่าเป็นเทื่อแรกของแอน อรดีนะคะ แล้วก็ทีมงาน ฝากไว้เป็นลูกเป็นหลานแน่เด้อ มีการมีงานติดต่อได้ทางแฟนเพจแอน อรดี แฟนเพจเช่นเดียวกันค่ะ ตอนนี้ท่านมาแล้วเรียบร้อย ขอเชิญค่ะ เรียนเชิญเลยค่ะ ปรบมือแน่จ้า ฝากไว้ก่อนเนาะแม่เนาะ มันหลายสีโพดเนาะแม่ สิรูป ถ่ายรูปมันบ่งามจักหน่อยจ้า สวัสดีครับ น้องแอนคนสวย เอาเชิญคณะกรรมการทุกท่านขึ้นบนเวทีนะครับ เรียนเชิญเลยค่ะ ครับ ทุกท่านที่มาวันนี้